안녕하세요. 건강을 챙기는 여러분, 오늘은 환절기에 특히 조심해야 할 기침과 가래에 대해 이야기 나누려 합니다. 단순히 감기려니 하고 방치했던 이 증상이 사실은 치명적인 폐렴의 전조 증상일 수 있다는 사실 알고 계셨나요? 오늘은 폐렴의 위험성을 제대로 이해하고 이를 예방하기 위해 꼭 챙겨 먹어야 할 음식과 영양소들을 함께 알아보겠습니다. 첫 번째, 기침과 가래, 방치하면 치명적인 폐렴으로. 환절기에는 일교차가 커지면서 우리 몸의 면역력이 약해지기 쉽습니다. 이때 가장 먼저 신호를 보내는 것이 바로 기침과 가래입니다. 많은 분들이 가벼운 감기 증상으로 여기고 넘기지만 만약 일주일 이상 고열과 함께 기침, 가래가 지속된다면 폐렴을 의심해야 합니다. 폐렴은 폐에 염증이 생기는 질환으로 특히 면역력이 약한 어린이나 노년층에게 매우 위험합니다. 치료 시기를 놓치면 염증이 전신으로 퍼지는 폐혈증과 같은 심각한 합병증으로 이어져 사망에 이를 수도 있습니다. 실제로 폐렴은 국내 사망 원인 3위에 오를 만큼 위험한 질병입니다. 따라서 기침과 가래를 단순히 여기지 말고 증상이 심해지기 전에 미리 예방하는 것이 중요합니다. 두 번째, 폐 건강을 지키는 기침 가래 예방 음식 3가지. 우리 조상들이 환절기에 즐겨 먹던 음식에는 과학적인 건강 비법이 숨어 있습니다. 기침과 가래 예방에 특히 좋은 음식 3가지를 소개합니다. 1. 도라지 예로부터 기관지 건강에 좋다고 알려진 도라지는 쓴맛을 내는 핵심 성분인 사포닌이 풍부합니다. 이 사포닌은 기관지 점액 분비량을 늘려 가래를 삭히고 외부 세균에 대한 저항력을 키워 기관지를 튼튼하게 보호합니다. 2. 배 시원하고 달콤한 배에는 루테올린이라는 항산화 물질이 풍부합니다. 이 성분은 기관지 점막의 염증을 완화하고 기침과 가래를 줄이는 데 도움을 줍니다. 수분 함량이 높아 목을 촉촉하게 유지해주는 효과도 뛰어납니다. 3. 생강 몸을 따뜻하게 하는 성질을 가진 생강은 감기 예방에 효과적인 식품입니다. 생강의 진저롤 성분은 기관지 내 염증을 제거하는 데 도움을 주며 강력한 살균 작용으로 호흡기 건강을 지켜줍니다. 생강차로 따뜻하게 마시면 더욱 좋습니다. 세 번째, 폐에 꼭 필요한 필수 영양소 3가지. 음식과 함께 폐 건강을 위해 필수적으로 섭취해야 할 영양소 3가지를 알려드립니다. 1. 사포닌 도라지, 더덕 등의 풍부한 이 영양소는 기관지, 점막의 점액 분비를 촉진해 가래를 묽게 만들고 쉽게 배출되도록 돕습니다. 또한 항염작용으로 기관지의 염증을 줄이는 데 효과적입니다. 2. 비타민C 감귤류, 배, 브로콜리 등의 풍부한 비타민C는 강력한 항산화제로 면역력을 높이고 활성산소로부터 폐세포를 보호합니다. 꾸준히 섭취하면 폐 기능이 향상되고 염증성 질환 예방에 도움이 됩니다. 3. 루테올린. 배에 많이 들어있는 루테올린은 플라보노이드의 일종으로 기관지염을 유발하는 염증 반응을 억제하고 폐 질환을 예방하는 데 중요한 역할을 합니다. 특히 기침, 가래, 천식과 같은 호흡기 질환 증상 완화에 큰 도움을 줍니다. 오늘 알려드린 음식과 영양소를 잘 기억하시고 올바른 식습관으로 환절기 건강을 지켜내세요. 작은 관심이 우리의 폐 건강을 지키는 가장 현명한 방법입니다.